চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আছইন নি বা ভালা? আছি রে বাবা ভালা। বেশ ভালা নায় রে বাবা, বেশ ভালা নায় রে বাবা, শরীরটা মুটেও নাই। শরীরটা মুটেও নাই, শরীলো কিতা অইছে বা? ভিটামিন নাই রে বাবা, শরীলো মুটেও নাই। কিলা বুঝলা আপনার শরীলো ভিটামিন নাই? আটিয়া যাইতে রে বাবা, শরীলে যে বালা মারে, ওলা বালা মারে রে বাবা। শরীলে নি বা? ইস, ইস, ইস রে বউ, ই তো সর্বনাশ। তে তো শরীল মনে অয় বালা না, অসুস্থ, যে কয়দিন জ্বর আছিল না, ওটার লাগি মনে অয় শরীলর ভিটামিন একবারে ফুরাই গেছে। ও চাচা, হ্যাঁ? তে ভিটামিন খাইন না কেনে বা? বাবা রে, তুই আমারে ভিটামিন দিলে নি খাইতাম। ওহো, ইখানো তো ঠিক বাতে, তো আমারে আগে মনো করাইয়া দিতা আছলায়। ও চাচা। তে চলের তো বালা নায় নি? চলে বাবা, বালা শুকরিয়া আল্লায় চালাইরা। আল্লায় চালাইরা, মাশাআল্লাহ। আর কিতা খবর তে? কুনুখানো যাইতা অইতা নি? ইনো বই রইলা কেনে? ইনো বই রইলা কেনে তে মাটিত? দোকানো যাইতাম আছলাম রে বাবা, অনো থুড়া জিরাইয়া যাইয়ার। কত বাতাস দের। বাতাস দের? আমামাইয়া বাতাস দের। না, ঠিক আছে, চাচা, কত কারেন্ট দেইন না। কারেন্ট তো নাই বা, কারেন্ট তো আমরার দেশো তো বেঙ্গে মুতলে কারেন্ট যায়গি, কিতা কইন? উপরে থাকি পানি উড়া মারলে কারেন্ট নাকি, আর কারেন্ট দেয় না, তারারও তো দোষ না। না, তারার দোষ না কিলা বা, তারাও তো কারেন্ট নেয়গি। বাংলাদেশো কারেন্টে খুব একটা সমস্যা করে রে বা। ইস, রাইত ঘুমাইতা পারইন নি বা? না রে বাবা, আমি ফ্যান ছাড়া ঘুমাইতে পারি না। ফ্যান ছাড়া ঘুমাইতে পারইন না? আমার লাখান দেখিয়ার আপনেও বা। তে আর ইয়ো কিতা, আপনার এমনে তো শরীলাত বালা আছে, নায় নি? খালি থুড়া ভিটামিনর অভাব। তে আর আজকে আইন যেন বাজারো, থুড়া ভিটামিন খাইয়া আইবা। বড় খুশি অইলাম রে বাবা, ইখান হুনিয়া। আচ্ছা রে বা, তুমি তো নিজর মানুষ বা, ইনো খুশি কিতা, তো দাবি আছে না নি? ঠিক নায় নি? আমি বিপদো পড়লে আপনে দেখতা, আপনে বিপদো পড়লে আমি দেখতাম, ওলা নায় নি দুনিয়ায়? বড় সুন্দর আন কথা কইছো রে বাবা, ফালাইবেন না। অয়, অয়, ইখান তো বালা কথা বা। ও আপনে বাতাস খাইতাম, মশা বেরিলাই। কুনু বাতাস খাইরা বইয়া মশায় বেরিলিছইন। ওই আমরার দেশো হকলতা বেশি বা। থুড়া ভিটামিন থাকলে খাবারে বেটো। ভিটামিন অখন কিতা পাইতাম বা চাচা? বা আমি দোকান থাকি আইয়ার বা কলা লইয়া আইছি, খাইতা নি? ই কিতা কস বেটা, খাইতাম নি মানে? খাইতা নি? বাবা রে ভাই, ওরা দে রে বাবা। দেখি খাইয়া থুড়া ভিটামিন অয় নি রে বাবা। ও ভিটামিনর কিবা আপনার শরীলো দরকার নায় নি? ইস রে, শরীলটা মনে অয় সুস্থভাবে আটা উটি করতা পারইন না, নায় নি? না রে বাবা, বাল্লা খাইয়া পড়ি যায় বেটা। বাল্লা খাইয়া পড়ি যাইন? তুকা খাই। তুকা খাইলাইন। ও জ্বর থাকি নু উঠছইন, তাপ, এরপরে জ্বর আপনার আছিল না নি? ও তার লাগি বুঝছইন নি, শরীলে একটু মেসমেসি করে, বুঝছইন নি? বালা মন্দ খাইলে শরীলটা ঠিক অইবো, বুঝছইন নি? আপনার ঘরো ইয়ো আছে নি? কিতা? বালা খসমা মুরগর বাইচ্চাইন? আছে। আছে নি? প্রতিদিন সকালে একটা, রাইত একটা জবো করি খাইতা পারবা নি? পারবা নি? পারমু। পারমু। ইতো আরো বালা বেটা মজা খাইলাম। ওই আমার মনে অইছে মুরুগ, মাংস, আর দেশি মুরুগ, চাউল, দেশি মুরুগ চাউল, আর ইয়ো, আঁশ। ওহ, খাইতে পারলে শরীল এমনে তুরতুরি করবো, বুঝছইন নি? ভিটামিন খাইয়া দেখইন শরীলো কিতা লড়া দেয় নি, অনক্কা। ও, ই কিতা দিলে রে বাবা? কলা বা, খাইয়া দেখইন শরীলে একটু লড়া দেয় নি। গু কিতা দিলে রে বাবা? বিসমিল্লাহির রহমানির রহিম। বাবা রে, অত মিঠা। কলা না কুনটা খাইয়ার রে বাবা, বুঝতে পারি না। খাও বা, এগু খাওয়ার লগে লগে শরীলো 32 রোগে খবর অইযিবো, বুঝছইন নি? বড় মজা লাগে রে বাবা। ইনো মাকড় কেনে রে বাবা? ইতাও গাছো থাকি মাকড় পড়ে বা। খাইলে কলা বাদে খাইলিবো ফিফড়ায়। আচ্ছা, আওয়াজ আইতো না, তিতা তিতা করবো না নি? ফিফড়ায় মুতি দিবো বা, ফিফড়ায় মুতি দিলে কলা বাদে তিতা অইযিবো। খাইলা কুয়া? আসইন না জান, আসইন না জান, আসলে ভিতরে থাকি লাইট মারে। বড় শরম দিলে রে বাবা। আমার তা সুন্দর আছিল রে বাবা, গুয়া খাইয়া নষ্ট করি দিছে। ও আচ্ছা। বড় মজা পাইছি রে বাবা, শুকরিয়া আলহামদুলিল্লাহ। মাশাআল্লাহ, খাইয়া শুকরিয়া করা ভালা বা, আল্লায় রিজেক বাড়াইন। আল্লাহর দরবারো শুকরিয়া। মাশাআল্লাহ, বড় সুন্দর। দোয়া করিও রে বা। তুই আমার লাগি দোয়া করিস। আমি আপনার লাগি দোয়া করতাম, কিতা দোয়া করতাম, কইন চাই? আমি ভালা মানুষ অইতাম, বেটা দোয়া করিস। ইনশাআল্লাহ, ইখান দোয়া রইল বা, আর ভালা মানুষ তো বা, আপনে তো খুবই ভালা। আগে থাকি বাতাস দে, আগে থাকি বাতাস দিলে, এখন বাতাস দে না। ও বাতাস আবার বন্ধ অই গেছে। তে ইয়ো করউক্কা চাচা, ও কলা আরো গুনে উগি বা, বুঝছইন নি? ওগু খাইলাও, শরীলো দেখউক্কা ভিটামিন বাড়তো পারে, ওগু নেউক্কা, ও নেউক্কা। ইগু খাইয়ার না রে বাবা, ইগু থাকো। কেনে বা, থাকতো কেনে, খাইলাও। না রে বাবা, ইগু তো চাচি জানি আছে রে। হায় হায় রে বো, চাচির লগে অত মাইর, আর দেখো ভিতরে ভিতরে কত মায়া। হায় হায় রে, বাড়ির বেটিন্তে বুঝলা না রে। দেখো কত মায়া। খাইতাম নি বেটা। খাইতা নি না চাচিরে নিয়া দিতা, অখন আপনে ঠিক করউক্কা কিতা করতা। না রে বাবা, থাকউক, তাই খাইয়া শরীরও আরাম পাইবো। অয় তো, এই রে বা, বিচারিয়ে কত কাম কাজ কররা, ঠিক নায় নি? এরপরে মায়া বাড়বো বা দুইজনর, ঠিক নায় নি? বুঝছইন নি? ও থাকউক রে বাবা, যাইতে সময় বন্ধ করিয়া দিস। আচ্ছা, নেইন যান। ই যেন তৈছে বা, যাওয়ার সময় আইতে আইতে নি ফিফড়ায় অর্ধেক খাইলাইন। বড় বালা খান কথা অইছে। অয়, অয়। তে চাচা, নামাজর সময় অই গেছে বা, চলো, গোসল করি গিয়া দুইজনে নামাজ পড়িলিমু। ও, নামাজর সময় মসজিদো আজান অই যাউক বেটা। আজান অই গেছে বা। তে ভালা থাকইন যান, হে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।